สุริยา ไขแสงแห่งอาทิตย์ ทุกชีวิตต้องดิ้นรนด้วยความหวัง ใช้ธรรมะเติมแสงเพิ่มพลัง เพื่อเป็นทางตื่นรู้สู้ตัวตน อรุณธรรมนำใจให้สว่าง อรุณธรรมนำทางให้เกิดผล อรุณธรรมนำชีวิตไม่มืดมน อรุณธรรมนำตนพ้นอบาย ตื่นรู้คิด รู้จิตไม่คิดลบ ตื่นรู้พบทางธรรมอันสดใส ตื่นรู้ด้วยอริยสัจทางสบาย ตื่นรู้ใจ ตื่นรู้กายทุกนาที จงยืนหยัดสู้ไปด้วยตื่นรู้ จงมองดูสตริตรองมรรควิถี จงสำเร็จ จงสมหวังด้วยความดี จงมั่งมีศรีสวัสดิ์รับอรุณ ขอกราบถวายความเคารพในครูบาอาจารย์พระมหาเถรานุเถระทุกตนทุกองค์ ขอความจำเริญสุข ความจำเริญในธรรม จงได้มีกับบรรดาญาติโยมสาธุชนพุทธบริษัท ท่านผู้ฟังทุกคนทุกท่าน ตลอดจนถึงผู้ติดตามรับชมรายการธรรมรับอรุณ ซึ่งผ่านทางธรรมะเป็นทีมทีวีออนไลน์ วิทยุเครือข่ายคลื่นสีขาว แปดจังหวัดภาคเหนือ ตลอดจนถึงเครือข่ายของคลื่นสถานีวิทยุทุกๆ คลื่น ที่ได้ยินได้ฟังรายการธรรมะรับอรุณ ผ่านทางช่องทางของธรรมเป็นทีม ซึ่งได้รับการสนับสนุนจากเครือข่ายของคณะสงฆ์จังหวัดเชียงใหม่ คณะสงฆ์จังหวัดลำพูน มูลนิธิ 1016 เพื่อการกุศล มูลนิธิโพธิยาลัย โครงการหมู่บ้านรักษาศีลห้าหนเหนือ มจร วิทยาเขตเชียงใหม่ และ มจร วิทยาลัยสงฆ์ลำพูน ที่ได้หื้อการสนับสนุนการออกรายการในทุกๆ ช่วงของทางเครือข่ายของพระสงฆ์นักพัฒนาภาคเหนือ ตลอดจนถึงเครือข่ายของธรรมเป็นทีม ซึ่งวันนี้อาตมาภาพพระมหาอนุวัฒน์ ทิตะเมโท เจ้าอาวาสวัดหนองปลาขอ ตำบลป่าสัก อำเภอเมืองลำพูน จังหวัดลำพูน ก็ได้มีโอกาสนำเอารายการมาพบปะกับท่านผู้ฟังทุกคนทุกท่านในช่วงเวลาประมาณ 7 นาฬิกา จนถึง 7 นาฬิกา 30 นาที ของทุกๆ วันจันทร์ ในจันทร์ที่ 2 และจันทร์ที่ 4 ของเดือน ซึ่งในวันนี้อาจจะเป๋นอาการบ่ค่อยสบาย แต่ใดญาติโยมตังหลายฟังเสียงอาจจะแปลกๆ ไป ก็ต้องขอสุมาอาภัยถ้าหากว่าออกรายการวันนี้ติดขัด เพราะว่าเดินทางกลับมาจากประเทศจีน 12 ปันนา ก็เอาอาการตี้แป้อากาศปิ๊กมาตวย เพราะว่าอุณหภูมิตี้ประเทศจีนก็ 3 องศาศรัทธา มาบ้านเฮามาปะเกือบ 30 แตะ 30 ในแต่ละช่วงวัน แล้วก็ปะฝุ่นปะอะหยังก็ฮู้สึกว่าอาการจะยังบ่ค่อยดีมาเตื้อ ก็ฉันยาไป 4-5 วันละ ติดต่อต่อเนื่องกั๋นเนาะ ก็ยังบ่สามารถตี้จะหื้อเสียงปิ๊กมาดีอย่างเก่าเตื้อนะ แต่เจ๊านี้ก็พอมีโอกาสตี้จะได้มาพบปะอู้จ๋ากับตังบรรดาญาติโยมสาธุชนกั๋นทุกคนทุกท่าน วันนี้ก็วันตี้ 16 ละ แหมบ่กี่วันศรัทธา แหม 15 วันเนาะ 2 อาทิตย์ก็จะหมดปี๋ 2567 ในปี๋ศักราชอันเป๋นปี๋ใหม่สากล 2568 ก็จะเกิดขึ้นแหมบ่กี่วันตังหน้านี้ ญาติโยมหลายคนหลายท่านบอกว่า โอ้ 1 ปี๋นี่มันยังผ่านไปอย่างรวดเร็วเหลือเกิน ทำอะหยังก็บ่ตัน ตี้เฮากึ๊ดนะ ตี้เฮาหวังจะสร้างจะแป๋ง ตลอดจ๋นเถิงจะพัฒนาหื้อมันสำเร็จในปี๋ 67 มันก็ยังบ่สำเร็จเตื้อตุ๊ปี๋เหย เยียะใดนี่ จะเยียะอย่างใดกั๋นดี ฉะนั้นก็ต้องทำใจ๋หื้อเป๋นกลาง ญาติโยม ปล่อยหื้อมันค่อยๆ เป๋นค่อยๆ ไปกั๋นละกั๋น บางคนบางท่านตั้งความหวังไว้นักนะ ว่าปี๋ 67 จะต้องมีรถ จะต้องมีบ้าน จะต้องมีอะหยังพ่อง หนึ่ง สอง สาม สี่ เขียนเป๋นต๋ามลำดับลำดับ เดี๋ยวนี้ก็ไล่มาเช็คลิสต์ตั๋วเก่าแล้วลอ ว่าปี๋ 67 ตี้เฮาตั้งใจ๋ไว้ ตั้งแต่ต้นปี๋จ๋นเถิงบ่าเดี่ยวนี้ มีอะหยังตี้มันประสบความสำเร็จไปแล้วพ่องอี้นะ ญาติโยมตังหลาย เฮาบ่ต้องไปกึ๊ดว่าสิ่งเหล่านั้นมันจะเป๋นสิ่งตี้ทำหื้อเฮาประสบความสำเร็จ แต่ความสำเร็จในแต่ละวันแต่ละวัน ญาติโยมตังหลายเหย คือก๋านตื่นขึ้นมาแล้ว มาพบปะ มาหันหน้าคนตี้เฮาฮัก เฮายังมีลมหายใจ๋กั๋นอยู่ ตลอดจ๋นเถิงทำหื้อเฮามีหน้าตี้ก๋านงานในแต่ละวันแต่ละวัน มีก๋านงานหื้อเฮาทำ มีคนตี้เฮาฮักเกิดเติงหาเฮา มีคนตี้เปิ้นไว้วางใจ๋เฮานั้น ฮ้องหาเฮาอยู่นี่นะ อันเนี้ยเป๋นสิ่งตี้เฮานั้นประสบความสำเร็จในแต่ละวันแต่ละวันละ พระพุทธองค์เปิ้นจึงบอกว่าเฮานั้นอย่าไปได้กังวล หรือว่าไปโหยหา ในอดีตตี้มันล่วงเลยมาแล้ว อย่าไปกังวลในอนาคตตี้ยังมาบ่เถิง หื้อเฮาได้มองหันในปัจจุบันนี่แหละ ทำปัจจุบันในวันนี้หื้อดีตี้สุด คืออย่างใดญาติโยมก็หื้อมีสติอยู่กับทุกๆ วัน หื้อมีสติอยู่กับตั๋วเก่าในทุกๆ วินาที และเฮาจะทำหื้อทุกๆ วินาทีของเฮานั้นเกิดคุณและเกิดค่า เกิดคุณค่าหื้อกับชีวิตของตั๋วเก่า เกิดคุณค่าในชีวิตหื้อเกิดขึ้นกับบรรดาคนรอบข้างเฮา ก๋านงานของเฮา หน้าตี้ของเฮา บางคนมีลูกมีหลาน ก็จะเป๋นบุคคลตี้มีคุณค่าต่อลูกต่อหลาน อันเนี้ยเป๋นสิ่งตี้สำคัญตี้สุดในแต่ละวันแล้ว ว่าเฮาตื่นขึ้นมา เฮามีอะหยังหื้อเยียะพ่อง เฮามีอะหยังนั้นหื้อได้ทำพ่อง อันเนี้ยเป๋นสิ่งตี้สำคัญตี้สุด บรรดาญาติโยมสาธุชนตังหลาย ดังนั้นอะหยังมันยังบ่ประสบความสำเร็จในปี๋ 2567 ก็ปล่อยผ่านไป หื้อมันก่อยๆ เป๋นก่อยๆ ไป ปี๋ใหม่ 2568 เฮาก่อยกึ๊ด เฮาก่อยสร้าง เฮาก่อยๆ พัฒนา ก่อยๆ เก็บ ก่อยๆ ออมไปแกม กำละเล็กกำละน้อย อันนี้มันเป๋นสิ่งตี้ดีตี้สุด รอให้ได้ รอให้เป๋น ก็จะหันความสุข ก็จะหันธรรมตี้มันเกิดขึ้น อาตมาภาพนั้นได้มีโอกาสร่วมทางกับทางคณะไปสิบสองปันนาประเทศจีน ซึ่งก็ตะคืนนี้ตังรายก๋านเนาะ ก็ท่านอาจารย์พระครูโสภณปริยัติก็ได้นำเอาทางคณะตี้ได้เดินทางไปร่วมกั๋นนั้นได้มาออกในรายก๋านตะคืนตี้ผ่านมา ญาติโยม อาตมาภาพนั้นก็ขอตั๋วหลวงพ่อ เพราะแต่ว่าต๋อนเมื่อคืนก็ติดศาสนกิจ แล้วอาก๋านฮู้สึกว่าบ่ค่อยดีสักเต้าใด ฉันยาไปตะวานี้สี่เม็ดต๋อนแลงก็นอน คือว่ามัน อาก๋านมันบ่ค่อยดีสักเต้าใดแต๊นะญาติโยม ต๋อนนี้ ช่วงนี้ วันนี้ แต่อากาศก็เริ่มเย็น เจ๊านี้ตี้ละปูนก็เย็น ปะฝนนะ ฝน วันก่อนนี่ฝนตลอดเลย ตลอดตั้งแต่ช่วงของ 4 โมงแลงเถิง 2 ทุ่มก็ยังบ่ยั้งเตื้อ อันนี้ก็คือว่าจะเป๋นอาก๋านตี้เปลี่ยนแปลงไปนะ ทั้งส่วนของสภาพอากาศ ญาติโยมตังหลาย อาตมาภาพหันอะหยังพ่องตี้สิบสองปันนา หันเถิงสัจธรรมความจริงของชีวิต ญาติโยมเหย หันสัจธรรมในความเปลี่ยนแปลงทางสังคมได้อย่างชัดเจน เพราะว่าสิ่งตี้เฮาหันนั่นก็คือความงดงามของอาคารบ้านเรือน ตี้มันขึ้นมาแทนตี้ความเป๋นบ่าเก่าของสิบสองปันนาในอดีต ตลอดจ๋นเถิงวัดวาอาราม ศาสนาเฮา ญาติโยม ตุ๊เจ้าพระเณรในสิบสองปันนา ตึงเมืองเจียงฮุ่งสิบสองปันนาเนี่ย เหลือพระเณรเพียงแค่ประมาณ 700 รูป ก็ถือว่าเป๋นวิกฤตทางเรื่องของก๋านสร้างศาสนบุคคลเข้ามา ในก๋านตี้จะได้สืบต่ออายุพระพุทธศาสนาหื้อเกิดความดีงามขึ้นในผืนแผ่นดิน เฮามาปิ๊กมามองบ้านเฮาและญาติโยมตังหลาย ตึงวันนี้เฮาหันเถิงความเปลี่ยนแปลงนี้หรือไม่ เฮาก็หันเถิงความเปลี่ยนแปลงนี้เจ้นเดียวกั๋นญาติโยม เพราะว่าวัดวาอาราม วัดวาแต่ละแห่งแต่ละแห่งเนี่ย สร้างแต่ศาสนวัตถุ สร้างแต่ศาสนสถาน หื้อเกิดความงดงาม หื้อเกิดความยิ่งใหญ่ บางวัดเหลือตุ๊เจ้าอยู่ต๋นเดียวบ้านเฮานะ ตึงวันนี้ บางตี้บางตางบ่มีเณรมาเป๋นสิบสิบปี๋แล้ว มีก้าตุ๊เจ้าเฒ่าเฝ้าวัดหื้อต๋นเดียว มันก็เจ้นเดียวกั๋น ยิ่งสังคมตี้มันข้ามไปในชนบทนี่ ยิ่งจะทำหื้อหันว่า โอ้ มันเกิดความเปลี่ยนแปลงไปนักไปหลายในสังคมไทยเฮา และเฮาก็ยังบ่ได้ตื่นตั๋วเตื้อนะ ใผบ่ได้ตื่นตั๋ว ตุ๊เจ้าพระสงฆ์เองบ้านเฮาก็บ่ได้ตื่นตั๋ว ญาติโยม ตลอดจ๋นเถิงญาติโยมสาธุชนตังหลายก็บ่ได้ตื่นตั๋ว เพราะเฮาหันว่าวัดวาอารามนั้นบ่ได้เป๋นสิ่งตี้สำคัญสำหรับชีวิตเฮาแล้ว ตึงวันนี้เฮาเข้าวัดเพราะอะหยังญาติโยม เฮาเข้าวัดตี้มันวัดดังๆ ปู้นน่ะ วัดตี้มันสามารถบันดาลโจคบันดาลลาภหื้อเฮาได้ ตี้เฮากึ๊ดไปเองนะ ตลอดจ๋นเถิงว่า โอ้ วัดนี้เปิ้นไปกราบไปไหว้สิ่งศักดิ์สิทธิ์เอ ทำหื้อได้โจค ทำหื้อได้ลาภ โดยเฉพาะใก้ๆ วันหวยออกเนี่ย โอ้ เต๋มวัดเต๋มวา แล้วถามว่าเฮาเข้าไปเฮาได้ฟังธรรมจากตุ๊เจ้าพระสงฆ์ก่อ เวลาได้ยินตุ๊เจ้าเตสน์ธรรม หมุ่นคลื่นผ่านไปเหีย บ่ฟังสักกำญาติโยม แต่ถ้าหากว่าอันใดเปิ้นใบ้หวยนี่นั่งรอเฝ้ากั๋น เปิ้นจุดเลขนี่นะ จุดเลขธูป เปิ้นก็ทายกับเลขธูปหื้อดูนะ 13 นาที 14 นาที ก็นั่งเฝ้าดูจ๋นจบ ว่าเลขจะออกมากี่ตั๋ว หื้อได้โจค หื้อได้ลาภกั๋น แต่ถามว่าศรัทธาญาติโยมนั้นผิดก่อ ตี้เฮาจะได้หวังกับโจคกับลาภ มันก็บ่ผิดญาติโยม แต่สิ่งนั้นเฮาต้องประกอบไปด้วยสติและปัญญา บางคนมักจะถูกหลอกลวงจากสิ่งเหล่านี้แหละ จากความเจื้อ จากความศรัทธา จากความหวังของบรรดาศรัทธาประชาชนตังหลาย จึงทำหื้อเปิดโอกาสช่องว่าง หื้อตุ๊เจ้าบางต๋นทำมาหากิ๋นอย่างอี้ หลอกลวงจากศรัทธาประสาทะความเจื้อของบรรดาปี้น้องประชาชน ทำหื้อมิจฉาชีพตังหลายตี้อ้างตั๋วว่าเป๋นเจ้าทรงพ่อง อ้างตั๋วว่าเป๋นป้อหมอพ่อง แม่หมอพ่องนี่นะ ทำมาหากิ๋นกับความเจื้อของคนในบ้านเฮาเมืองเฮานักหลายขึ้นญาติโยม และถามว่า คน 100 คนเข้าไปเนี่ย มันก็มีเลข 100 เลขละ มันก็ต้องมีสักคนนึ่งตี้จะไปจับนะ ถามว่ามันเป๋นความบังเอิญ หรือเป๋นโจคเป๋นลาภของเฮา บางคนก็กึ๊ดว่า โอ้ เนี่ย ตุ๊เจ้าต๋นเนี่ยดีแม่น หื้อเลขดี หื้อเลขเก่ง ก็เข้าปากั๋นไปไหว้ บ่ถามว่าบ่ได้ไปไหว้พระเจ้านะ ไปรอต่อคิวกั๋น บางคนบางท่านนี่ไปคำชะโนดมาบ่ฮู้กี่เตื้อนี่ ถามว่าวิหารคำชะโนดอยู่ไหน อุโบสถคำชะโนดมีพระเจ้าประจ๋ำองค์พระประธานน่ะ หันหน้าไปตางใด ก็ยังบ่หันเตื้อ เพราะว่าเข้าไปปุ๊บนี่ เตียวเข้าไปในเกาะคำชะโนดไปไหว้องค์พญานาค นี่ญาติโยม หากว่าไปวัด วัดดังๆ เนาะ ถามว่าวิหารเปิ้นไปตางใด อุโบสถไปตางใด มีพระเจ้าบนแต้นพระเจ้ากี่องค์นี่นะ บางคนบางท่านนี่ตอบบ่ได้นะ โอ้ ไปตลอดนะวัดนี่นะ ถามว่าไปหยัง ไปไหว้ ไปไหว้คนตี้เปิ้นหื้อเลขเก่ง บางตี้ถ้าหากว่าวัดนี้อี้นะ มีข่าวว่ามีไม้ตะเคียนนอนล้มอยู่ บ่ได้ขึ้นไปบนวิหารนะ บ่ได้ขึ้นไปบนวิหาร บ่ได้ขึ้นไปบนอุโบสถอะ แวดอยู่ตี้ต้นตะเคียนหั้นนะ เป๋นตี้เดียวตี้ทำหื้อมีโจคมีลาภนี่ก็ เฮาก็เข้าไปเซาะแสวงหากั๋นอย่างอั้น อันเนี้ยเฮาเลยบ่ได้เข้าเถิงสัจธรรมความจริง หรือว่าธรรมะของพระพุทธเจ้าได้อย่างท่องแท้แน่นอน เฮาก็เลยว่าในวันตังหน้าเนี่ย ถ้าหากว่าสังคมไทยเฮา คนบ้านเฮา ยังกึ๊ดเถิงว่าวัดวาอารามบ่ใจ้เป๋นตี้จั้งตี้เปิ้งอย่างอั้นแล้ว แต่เป๋นตี้หื้อโจคหื้อลาภไป ในวันตังหน้าจะบ่มีคนเข้าวัดเข้าวา ญาติโยมตังหลาย เพราะแต่ก่อนนี้ทุกอย่างทุกสิ่งกู้อย่างนะมันเกิดขึ้นในวัดหมดเนาะ บ่ว่าจะเป๋นเรื่องของก๋านศึกษา ก๋านฮ่ำก๋านเฮียน โฮงเฮียนในวัดเนี่ย โฮงเฮียนก๋านกุศลของวัด แต่ก่อนศูนย์พัฒนาเด็กเล็กนี่ มันเกิดขึ้นในวัดนะ เป๋นหน้าตี้ของกรมการศาสนา กระทรวงวัฒนธรรมในก๋านดูแล พัฒนาขึ้นมา ตึงวันนี้ถูกดึงออกจากวัดหมด ศูนย์พัฒนาเด็กเล็กนี่ ศรัทธาญาติโยมเฮาแยงผ่อเลาะ ตึงวันเนี้ย มีวัดใดตี้ยังทำงานในเรื่องของก๋านพัฒนาศูนย์พัฒนาเด็กเล็กพ่อง ปู้นโอนไปหื้อ อปท. เทศบาลนะ ตลอดจ๋นเถิงโฮงเฮียนเอกชนตี้เปิ้นเปิดกั๋นเอง ตุ๊เจ้าพระสงฆ์จะเข้าไปมีบทบาทในก๋านพัฒนาชุมชน ก็ยากขึ้นละญาติโยม เพราะว่าถูกกีดกั๋น ถูกเถิงความบ่เข้าใจ๋ว่าเป๋นหน้าตี้ของสงฆ์หรือไม่ เพราะตึงวันนี้เฮาจะมองว่าตุ๊เจ้าพระสงฆ์บวชมาแล้วก็ต้องอยู่วัด ไหว้พระสวดมนต์ทำสมาธิภาวนาเพียงแค่นั้นนะ หน้าตี้ของสงฆ์มีเพียงแค่นั้นนะ แต่บางครั้งเนี่ยเฮาก็ลืมกึ๊ดมองไปว่า หน้าตี้ของตุ๊เจ้าพระสงฆ์มันมีนักกว่าตี้เฮาจะนั่งไหว้พระสวดมนต์นั่งหลับต๋าภาวนาอยู่วัด เพราะต้องทำหน้าตี้ในก๋านเผยแผ่ธรรมกำสั่งสอน ในก๋านเตสนาธรรมะเนี่ยเป๋นหน้าตี้ของก๋านเผยแผ่ของพระสงฆ์ประก๋านตี้นึ่งเลย เฮียนมาแล้วต้องเผยแผ่ เผยแผ่กับใผ แล้วก็ต้องเผยแผ่กับศรัทธาประชาชน เผยแผ่กับบรรดาลูกเต้าเหล่าหลาน อันเป๋นเยาวชนคนรุ่นหลัง ตี้จะต้องเฮียนฮู้ธรรมะ เฮียนฮู้หลักความจริงของชีวิต แต่ตึงวันนี้จะเข้าโฮงเฮียนเตื้อนึ่งนี่ โอ้ ยากเหลือเกิน ไปกีดกั๋นเบียดบังเวลาฮ่ำเวลาเฮียนของนักเฮียนเนี่ยนะ ครูบาอาจ๋ารย์ก็บอกว่า โอ้ บ่ได้เลยอาจ๋ารย์ ต้องไปต๋ามตาราง ต้องไปต๋ามกระทรวง วิชาพระพุทธศาสนาก็เลยถูกดึงออกไปจากตารางเฮียนในหลายๆ โฮงเฮียนไป บางครั้งบางครานี่โฮงเฮียนตุ๊เจ้าพระเณร โฮงเฮียนตี้สอนพระพุทธศาสนาเนี่ย ก็ไปต๋ามกระแสสังคมวัตถุ ตลอดจ๋นเถิงเรื่องราวเถิงความ เปิ้นฮ้องว่าเป๋นวันสากลกั๋นไปนักไปหลาย เนี่ย แยงผ่อต่อบางโฮงเฮียนเนี่ย วันตี้ 25 ธันวาคมเนี่ย จะจัดงานวันคริสต์มาส ทั้งๆ ตี้เป๋นโฮงเฮียนพุทธนะ เป๋นโฮงเฮียนพุทธตี้จัดวันคริสต์มาส แต่วันคริสต์มาสคืออะหยังเนี่ย เป๋นวันเกิดพระเยซู ถามว่าเป๋นก๋านบูรณาการเรื่องของความเจื้อ มันผิดหรือไม่ มันก็ไม่ผิด แต่บางคนหื้อความสำคัญกับวันเนี้ยนักนะ บางโฮงเฮียนนี่หื้อความสำคัญกับวันนี้นักเหลือเกิน จัดแต่งตึงครูบาอาจ๋ารย์ ตึงนักเฮียนแต่งชุดคริสต์มาสกั๋น ทั้งๆ ตี้เป๋นตั๋วเขาเป๋นพุทธนะ แล้วก็เป๋นพุทธ ถามว่าวันสำคัญทางพุทธศาสนา วันมาฆบูชา วิสาขบูชา อาสาฬหบูชา คือวันหยังบ่ฮู้ ฮู้จักกับวันเข้าพรรษาวันเดียว เพราะมีโครงก๋านในก๋านหล่อเตียน หล่อเตียนแล้วเอาเตียนไปถวายตานหื้อวัดเพียงแต่อั้น จึงทำหื้อมีความสำคัญว่า พระพุทธศาสนาเนี่ย เฮาถูกด้อยความสำคัญลงไปในสังคมเฮาปัจจุบัน บางคนก็ตั้งกำถามว่า ตุ๊เจ้าพระสงฆ์ทำหน้าตี้อะหยังหรือไม่อย่างไร ก็มีตุ๊เจ้าหลายต๋นตี้ลุกขึ้นมาพยายามทำความเข้าใจ๋กับศรัทธาญาติโยมเนี่ย แต่ก็ถูกเบียดบังนะ ถูกก๋านบ่ยอมรับจากสังคม บางคนก็มองว่ารุนแรงเกินไป ด้านความคิดนะ ด้านความคิดรุนแรงเกินไป เป๋นก๋านหักล้างสังคม เป๋นก๋านยุยงปลุกปั่นหื้อสังคมเกิดความแตกแยก นี่ก็ถูกนะ ถูกมองหมดนี่ตุ๊เจ้าพระสงฆ์เนาะ นะ อาตมาภาพก็เลยมองปิ๊กไปว่า แต่ก่อนเนี่ยทุกอย่างมันเกิดขึ้นในวัดหมด ศิลปะวัฒนธรรม ตี๋ก๋องสะบัดชัยนี่ ตี๋ก๋องปู๋จานี่ เสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า อย่างคนเฒ่าเปิ้นว่าเนาะ มันม่วนหู ตึงวันนี้ก่อนจะวันพระวันศีลนี่ยังบ่ฮู้เลยจะวันศีลวันธรรม แต่ก่อนนี้เปิ้นเยียะอย่างใด วันศีลวันธรรมเนี่ย วันพูกจะวันศีลแล้วเน่อนี่นะ ตุ๊เจ้าพระเณร ขะโยมในวัดจะตี๋ก๋องปู๋จา หื้อฮู้ว่าวันพูกนี่จะเป๋นวันพระวันศีล ตึงวันนี้เฮาตี๋บ่ได้หรอก มันตี๋หมดตึงวันน่ะเนาะ ยิ่งใก้ๆ นี่ อาตมาภาพอยู่ใก้เขตนิคมอุตสาหกรรม เฮือสหพัฒน์ก็ดี นิคมอุตสาหกรรมเพื่อภาคเหนือละปูนก็ดีเนี่ย ก่อนปี๋ใหม่นี่นะ เขาจัดก๋านจัดงานกั๋น 3 อาทิตย์ 4 อาทิตย์ก่อนปี๋ใหม่เนี่ย จัดกั๋นว่า สุดท้ายนี่ญาติโยมตังหลาย อุบัติเหตุเนาะ เรื่องราวตี้บ่คาดคิดก็เกิดขึ้นหลายอย่าง ฉะนั้นญาติโยมสาธุชนทุกคนทุกท่าน ดังนั้นเฮาจะมองว่า ความเปลี่ยนแปลงทางสังคมเนี่ย มันจะส่งผลต่อศาสนาและความเจื้อของเฮานักน้อยขนาดไหน ดูหื้อเป๋นตั๋วอย่างว่า ตึงวันนี้ตี้ประเทศจีนสิบสองปันนานี่นะ เป๋นพุทธเถรวาทเนี่ย เต้าตี้ทราบมาก็คือมีวัดอยู่ประมาณ 70 กว่าวัด ในเมืองเจียงฮุ่งตลอดจ๋นเถิงเมืองชนบทรอบนอก แต่บ่มีตุ๊เจ้าพระสงฆ์สามเณรอยู่เนี่ยประมาณ 20 กว่าวัด แล้วก็ทำหื้อจ๋ำนวนของพระภิกษุสงฆ์สามเณรมันน้อยลดลงไป เพราะว่าศรัทธาประชาชนเริ่มบ่หื้อความสำคัญกับวัดกับวาละ จะเหลือเฉพาะแค่เรื่องของประเพณีตี้กระตุ้นเศรษฐกิจการท่องเที่ยว ตลอดจ๋นเถิงวัดวาอารามตี้อยู่รอบนอก ก็เป๋นหน้าตี้ของศรัทธาปี้น้องประชาชนต๋ามชนบทตะอั้น ตึงวันนี้เฮาก็หันอย่างอั้นเหมือนกั๋น ญาติโยมเนาะ บ้านเฮาเนาะ หันใดตี้มันเกิดขึ้นกับวัดกับวาเนี่ย มันถูกดึงออกไปอยู่กับสังคมตังนอกหมดนะ แล้วสุดท้ายปุ๊บ ตุ๊เจ้าพระสงฆ์ก็บ่ค่อยมีบทบาทในก๋านตี้จะจ้วยสรรสร้างสังคมหื้อเกิดความดีงามละ วัดวาอารามของเฮา นอกจากจะทำหน้าตี้ในก๋านเผยแผ่แล้ว ในก๋านทำนุบำรุงส่งเสริมอนุเคราะห์สงเคราะห์กั๋นแล้วเนี่ย ญาติโยมตังหลาย เฮาอย่าได้ลืมว่า วัดวาอารามของเฮายังเป๋นศูนย์รวมในก๋านทำกิจกรรมความเจื้อ และเป๋นศูนย์รวมจิตใจ๋ของบรรดาญาติโยมทุกคนทุกท่านตวย และตุ๊เจ้าพระสงฆ์ตี้อยู่ในวัดในวาก็ต้องพัฒนาองค์ความรู้ พัฒนาเถิงความเปลี่ยนแปลงของกระแสทางสังคม ตลอดจ๋นเถิงหื้อเข้าใจ๋ธรรมชาติของมนุษย์ในสังคมปัจจุบันหื้อนักขึ้น ญาติโยม เพราะว่าถ้าหากว่าตังวัดตังวากึ๊ดจะเอาแต่เอาอย่างเดียวนะ กึ๊ดแต่ได้อย่างเดียว บ่แบ่งปั๋นหื้อคนอื่นเนี่ย มันก็ลำบากตี้จะทำหื้อวัดนั้นเป๋นตี้เปิ้งของศรัทธาประชาชนได้ในอนาคตตังหน้า วัดวาอารามของเฮาต้องปิ๊กขึ้นมาในก๋านตี้จะสร้างหื้อวัดนี้เป๋นศูนย์รวมจิตใจ๋หื้อได้ ญาติโยม ก็ต้องขออนุโมทนาชื่นชมกับครูบาอาจ๋ารย์ตุ๊เจ้าพระสงฆ์หลายต๋นหลายองค์ ตี้พัฒนาวัดวาอารามหื้อเกิดความงดงาม หื้อเกิดความรุ่งเรือง มีโครงก๋านสอนธรรมะ มีโครงก๋านพัฒนาในเรื่องของก๋านตี้จะเอาละอ่อน เอาคนเฒ่าคนแก่เข้าวัดเข้าวา อย่างโรงเรียนผู้สูงอายุก็ดี โรงเรียนพุทธศาสนาวันอาทิตย์ก็ดี อันเนี้ยเป๋นสิ่งตี้ดีงามแล้วญาติโยม ต้องจ้วยเหลือ ต้องจ้วยกั๋นอนุเคราะห์ไป หากว่าญาติโยมอันเป๋นผู้ปกครอง เป๋นป้อเป๋นแม่ เป๋นปู่เป๋นย่านี่นะ หากว่าได้ยินลูกหลานมาอู้หื้อฟังว่า ปู่เหย ย่าเหย วันติ๊ดนี้ลูกขอไปเฮียนพุทธศาสนาวันอาทิตย์กับพระอาจ๋ารย์ตี้วัดเน่อ ป่อยเขาไปเลยญาติโยม บ่ต้องว่าไปเยียะหยัง ใผจะไปผ่อสู นี่นะ ไปเฮียนอะหยังตี้หั้นเนี่ย มันถูกก๋านกีดกั๋นละ แต่ก่อนนี้คนเฒ่าคนแก่จูงลูกจูงหลานเข้าวัดเข้าวาลอ ได้กิ๋นขนมกา ได้มานั่งอู้จ๋ากับตุ๊เจ้าพระเณรกา ได้มาหันในวัดนี่ติดป้ายศาสนสุภาษิตแล้ว มันเกิดความจันลงใจ๋ลอญาติโยม อาตมาภาพก็มาอย่างอี้แหละ เข้าวัดเข้าวาต๋อนละเอกละอ่อนเนี่ย มากับปู่กับย่า มากับต๋ากับยาย มาผ่อว่า โอ้ ในวัดเปิ้นมีอะหยัง ภาพผนังบนพระวิหารเป๋นอย่างใด บนศาลาเป๋นอย่างใด อันนี้สอนเรื่องพุทธประวัติ อันนี้สอนเรื่องพระเวสสันดรจาดก เนี่ย มันเกิดความงดงามนะญาติโยม แต่เถิงวันนี้ลอ ลูกหลานบ่ได้ปาไปวัดไปวา วันเสาร์วันติ๊ด ป้อแม่ปาไปไหนปู๊น ไปห้างปู๊น ไปนั่งเล่นสไลเดอร์ปู๊น ไปนั่งผ่อหนังปู๊น เพราะวัดวาอารามบ่ใจ้เป๋นตี้จุดมุ่งหมายสำคัญในก๋านตี้จะเข้าวัดละ ในก๋านตี้จะมาพักผ่อนหรือมาเรียนรู้ธรรมะกั๋นละ ดังนั้นถ้าหากว่ามีช่วงใดตี้โรงเรียนพุทธศาสนาวันอาทิตย์เปิด หรือวันใดตี้คนเฒ่าคนแก่ไปเฮียนโรงเรียนผู้สูงอายุในวัดนี่นะ ปาลูกปาหลานไปตวย หรือไปแนะนำหื้อกับตังบรรดาคนตี้เปิ้นจัดหลักสูตรหื้อได้ฮู้ว่า อ้อ เฮาเอาลูกเอาหลานมาสักวันบ่ อี้นะ มาเฮียนฮู้กั๋น มาแป๋งสวยตวยกั๋นนี่ญาติโยมเนาะ ความเป๋นบ่าเก่ามันหายไปหมด ตรงวันนี้เฮาซื้อสวยดอกปู๊นนะ ก้างจะต๋าบ้านเฮาเนี่ยก็จ้างเปิ้นหมดละ บ่ได้มาจ้วยกั๋นแป๋งละ บ่มีเวลา แล้วก็คนเฒ่าคนแก่ก็บ่ฮู้แล้วว่าจะขดสวยอย่างใด แป๋งขันตั้งนี่ ขันตั้งธรรมดาแป๋งสวยกี่สวย ขันตั้งหลวงแป๋งสวยกี่สวย ใส่อะหยังพ่อง หมากพลู เมี่ยง บุหรี่ ตลอดจ๋นเถิงผ้าหำขาว ผ้าหำแดงเนี่ย มันหายไปตึงวันนะ ตังศรัทธาญาติโยม เพราะเอาความสะดวกกั๋นนักกั๋นหลาย แต่นั้นถ้าหากว่ามีโอกาสเนาะ ความเป๋นบ่าเก่า ความเป๋นสิ่งตี้มันควรจะอนุรักษ์ไว้เนี่ย เฮาควรจะหื้อลูกหื้อหลานเฮาได้หันนะ แต่วันนี้ลูกหลานมันบ่หันแล้วญาติโยมเหย มันเข้าไปในแอ่วห้างผ่อหนังกับป้อกับแม่กับปู่กับย่า ไปดูตี้แอร์เย็นๆ เว้ยนะ บ่ได้หันละพุทธศาสนา พุทธศาสนสุภาษิตตี้ติดอยู่เก๊าไม้ แต่ก่อนนี่คนเฒ่าคนแก่เปิ้นจุเฮาว่า ปะไปผ่อวัดปู๊นน่ะ เก๊าไม้อู้ได้ เฮาก็งงว่าอะหยังเก๊าไม้อู้ได้ อ๋อ เก๊าไม้เปิ้นสอนธรรมะ เปิ้นมีพุทธศาสนสุภาษิตเนี่ย ติดอยู่ต๋ามเก๊าไม้เก๊าตอก เปื้อตี้จะได้หันว่า อ๋อ อันนี้มันเป๋นก๋านตี้จะค่อยๆ ทำหื้อมันเกิดความซึมซับนะ เถิงวันนี้วัดวาอารามหลายตี้บ่ได้หื้อความสำคัญกับเรื่องของพุทธศาสนสุภาษิตกั๋นละญาติโยม เข้าวัดเข้าวามาก็หันกะอะหยังบ่ฮู้อี้นะ หันกะอะหยังบ่ฮู้ แล้วมีเรื่องข่าวสารกับตุ๊เจ้าพระสงฆ์พระเณร เฮาก็กึ๊ด โดยเฉพาะด้านลบกับตุ๊เจ้าพระสงฆ์ไปนักไปหลาย หันข่าวก็น่าตกใจ๋เนาะ หมั่นไส้ตุ๊เจ้าบ่ดายก็มีวะ ศรัทธาญาติโยมเหย ตี้ไหนนี่ ตี้อัน ตี้จอดรถ ตี้จะขึ้นรถตี้กรุงเทพฯ หมอชิตอี้เนาะ เนี่ย ข่าวเมื่อ 2 อาทิตย์ก่อน หันตุ๊เจ้าเตียวมา แจ้งตำรวจยับวะ แจ้งตำรวจยับตุ๊เจ้าว่าตุ๊เจ้าพกปืนนี่วะ ศรัทธาเหย เออ เปิ้นก็มาลุมล้อมตุ๊เจ้า ตุ๊เจ้าเฒ่าแล้ว อายุจะเกือบ 70 แล้วกา ตี้หันข่าวน่ะเนาะ สุดท้ายแล้วปุ๊บเนี่ย ไอ้คนตี้แจ้งเนี่ย มันก็เลิ่กลั่กเนาะ มันก็เข้าไป สุดท้ายปุ๊บเนี่ย ตุ๊เจ้าเปิ้นว่าบ่มีอะหยัง บ่ได้มีเรื่องอะหยังกับใผ เออ เปิ้นก็เลยสังเกตว่าคนตี้เข้าไปหาตุ๊เจ้าต๋นนั้นน่ะ มีความเลิ่กลั่กนะ มีความบ่สำรวมอี้เต๊อะเนาะ ก็เข้าไปถาม สอบถามปุ๊บก็เลยไปค้นตั๋ว เป๋นว่าปืนก็อยู่ตี้มันนั้นน่ะ ศรัทธา ถ้าถามว่าแจ้งอะหยัง แจ้งเพราะหมั่นไส้ตุ๊เจ้าอะ โอ้ เฮาหันว่า โอ้ สังคมบ้านเฮา มันยังเป๋นอี้ไปติ๊กๆ ดังนั้นเฮาต้องมีสติในก๋านใจ๊ชีวิตหื้อนัก เฮาอย่าปล่อยหื้อกระแสตางสังคม อย่าปล่อยหื้อกระแสตางวัตถุมาครอบงำจิตใจ๋และอารมณ์ความฮู้สึกของเฮา ดังนั้นเฮาต้องวางใจ๋เป๋นกลาง บุคคลใดเข้าถึงธรรมะ บุคคลนั้นเข้าใก้พระพุทธเจ้า ญาติโยมเหย แล้วก็ละวางในบางสิ่งบางอย่างตี้มันทำหื้อจิตใจ๋เฮาขุ่นหมองขุ่นมัวไป ดังนั้นเฮาต้องมองเถิงความเป๋นกลางหื้อได้ในชีวิตของเฮา และชีวิตของเฮาจะมีความสุข บรรดาญาติโยมสาธุชนพุทธบริษัททุกคนทุกท่าน ความเปลี่ยนแปลงตางสังคม มันเปลี่ยนแปลงกั๋นได้ตางวัตถุ แต่ขออย่างเดียวเต๊อะ ศรัทธาญาติโยมเหย เฮาอย่าได้เปลี่ยนจิตเปลี่ยนใจ๋ แป๋งใจ๋ไก๋จากวัดจากวา แป๋งใจ๋ไก๋จากตุ๊เจ้าพระเณร จ้วยกั๋นส่งเสริมเขาเน่อ เขาเข้ามาบวชมาฮ่ำมาเฮียน ตลอดจ๋นเถิงวัดวาอารามมีกิจกรรม จวนศรัทธาญาติโยมไปสวดมนต์นั่งทำสมาธิ เจริญจิตตภาวนา วันพระวันศีลวันเสาร์วันติ๊ดก็ดี ปากั๋นเข้าวัดเข้าวาเน่อ จะได้จ้วยกั๋นจำรงพระพุทธศาสนา หื้อมีความจำเริญรุ่งเรืองสืบไป อย่าได้หื้อมันป่อยละวัดละวาหื้อฮ้างร้าง อย่าได้หื้อวัดวาอารามต้องหมองเหงา พระเจ้าในวิหารบ่มีใผกราบใผไหว้ พระเจ้าในวิหารมีก้าขี้ฝุ่นเนี่ย อย่าหื้อได้เป๋นอย่างอี้เด็ดขาดเน่อ ดังนั้นก็ขอฝากหื้อญาติโยมตังหลายไว้แหม 15 วันจะหมดปี๋ 2567 ละ เฮาอย่าลืมเข้าวัดเข้าวากั๋น ในหลายวัดหลายวา ก็มีกิจกรรมในก๋านสวดมนต์ข้ามปี๋ในปี๋นี้เนาะ 2567 31 ธันวาคม ก็ปากั๋นเข้าวัด หากว่าอยู่บ่ไก๋วัดหนองปะขอ มาตี้วัดหนองปะขอ จังหวัดลำพูนได้เน่อ เฮาจะสวดมนต์ข้ามปี๋กั๋นตั้งแต่เวลา 2 ทุ่มเป๋นต้นไป จะมีก๋านทำบุญโลงศพ อนุเคราะห์โลงศพ ตลอดจ๋นเถิงก๋านสะเดาะเคราะห์สืบจะต๋าข้ามปี๋ 2567 เถิง 2568 นี้ เวลา 30 นาที บ่นักบ่หลายเลยญาติโยม จันทร์นี้หมดเวลาลงแล้ว ถ้าหากว่าญาติโยมอยากจะติดต่อสนทนาธรรมกับอาตมาภาพ หรือว่าโทรมาหื้อก๋ำลังใจ๋กั๋น ก็โทรมาตี้หมายเลข 081 783 1764 081 783 1764 สำหรับวันนี้ก็คงจะได้นำเอารายการธรรมะรับอรุณ โดยอาตมาภาพพระมหานุวัฒน์ ฐิตเมโธ จากลาท่านผู้ชมท่านผู้ฟังทุกท่านไปก่อน โอกาสหน้าอาทิตย์ถัดไป วันจันทร์ถัดไป ปิ๊กมาปะกั๋นใหม่ในช่วงเวลาเดิม 7 โมงถึง 7 โมงเกิ่ง อาราธนาพระไตรรัตน์จงประสิทธิ์ จงสัมฤทธิ์ประทานพรแก่ท่านตามประสงค์ ให้พรนั้นจงสำเร็จตามจำนง สมประสงค์จงสำเร็จ เจริญพร